డోర్స్ విల్ ఓపెన్, కొత్త ద్వారాలు. ఈరోజు ఈ సత్యాన్ని గుర్తుంచుకో. నీ పరిస్థితి చివరిది కాదు. దేవుని సన్నిధి దారి లేని చోట కూడా కొత్త మార్గాన్ని చేస్తుంది. యెషయా 43:19. ఇదిగో, నేనొక నూతన క్రియ చేయుచున్నాను, ఇప్పుడే అది మొలుచును, మీరు దాన్ని ఆలోచింపరా? నేను అరణ్యములో త్రోవ కలుగజేయుచున్నాను, ఎడారిలో నదులు పారజేయుచున్నాను. దారులు మూసుకున్నట్లు కనిపించినప్పుడు దేవుడు కొత్త దారి తెరుస్తాడు. ఆశ తగ్గినప్పుడు దేవుడు కొత్త జీవం ఇస్తాడు. నీవు నిలిచిపోయానని అనుకున్నప్పుడు దేవుడు ముందే పనిచేస్తున్నాడు. కాబట్టి కన్నులు ఎత్తు, విశ్వాసంలో ముందుకు సాగు. ఎందుకంటే దేవుడు నీకోసం మార్గం చేస్తున్నాడు. ఆమేన్. ఫెయిత్ డిక్లరేషన్. యేసు నామంలో నేను ప్రకటిస్తున్నాను, దేవుడు నా కొత్త మార్గాలు తెరుస్తున్నాడు. అసాధ్యమైనవి సాధ్యమవుతున్నాయి. నేను విశ్వాసంతో ముందుకు సాగుతున్నాను. ఆమేన్.